สวัสดีครับ FC ช่องจรัสวิดีโอนะครับ มื้อนี้เฮากะมาใส่มองนะครับเด้อ มื้อนี้ห้าตอนครับ ตอนที่ห้าก็สิแล้วแล้วครับ โอ้ ใส่มาแต่พุ้นครับนะ กะปูขาวๆ น้อยครับผม ก็พายลงมาครับนี่ พัดมาเห็นเหยาะเขานี่ครับนี่ มาเห็นอันหุ้มเพิ่น เพิ่นพันนี่ครับนี่ มื้อนี้ก็อากาศดีนะครับเด้อ เบิ่งปลายไม้นี่ครับนี่ อากาศอุ่นหน่อยนึงครับ เพราะหยัง หนาวก็สิบ่อยากปานใดล่ะครับนี่ ใส่มอง 3 เซน 4 เซน 5 เซนครับ ลูกค้าหลายโพดครับ ลูกค้านี่ นี่แหละครับ ธรรมชาติก็แบบนี้แหละครับนี่ คักเด้อครับ นู่นแหละครับ เพิ่นพันป่าไผ่เป็นกอพุ้นเด้อครับ เบิ่งเด้อพี่น้องเด้อ โอ้ หุ้มเพิ่น โอ้ครับ มีนกพร้อม บินพร้อมครับ นกเจ้าขาวไปแล้วพุ้นครับ ไกลเด้อครับเด้อ ท้ายนี่ ธรรมชาตินี่แหละครับพุ้น ป่าไผ่เพิ่นเอาลงเป็นกอเด้อพี่น้องเอ้ย ขนาดเพิ่นเฮ็ดคักอยู่นี่ พุ้นล่ะครับ พันลงเบ้าอย่างอลังการเลยครับ มองเพิ่นก็บ่มีหยังหลายครับ 3 เซน 4 เซน 5 เซนครับนี่ ลงมาเบิ่งหุ้มเพิ่นพันนี่นะ ผลึกผลำเพิ่นนี่ เหยาะ คือว่าเหยาะแหละ ใหญ่โพดนี่ ป่าไผ่นี่หลายเด้อพี่น้อง แถวนี้ใกล้ป่านี่ มันสาดอยู่กลางทุ่งเขานี่ ได้หลายตอนเช้าแหละครับ จะได้ยินเสียง ถ้าผมมาเช้านะ เสียงคันมัน แต่ละโตสิบ่อยากตัดดอก หักลัก ฝูงละ 10 20 โตครับ โอ้ย ลมก็ได้เนาะ อยากพืชจักหน่อยเด้อพี่น้องเด้อ ลม โอ้ เพิ่นพัน โอ้ น้ำนี่น้ำเลิก 4-5 เมตรพุ้นนะครับนี่ หน้าแล้งอยู่ประมาณ 3 เมตรครับนี่ โอ้ พี่น้องบ่ธรรมดา ขนาดมาหึงมาใหญ่กว่าพันเนาะ สองหุ้มเลยครับนี่ บ่แม่นหุ้มเดียวเด้อพี่น้องเด้อ มาเบิ่งเด้อ เพิ่นไปแล้วครับ โอ้โห นกเจ้าขาวครับ โอ้ เบิดครับ หลาย ธรรมชาติบ้านเฮา อยู่ที่บ้านคำเตยครับนี่ นี่แหละครับ หุ้มมันโอ้ อลังการอีหลี ใส่รถไถลากคือกันกับผมเด้อครับนี่ หุ้มนี่ก็ได้เบิ่ง บ่ธรรมดาพุ้นครับ กอไผ่ ไปแล้วครับ นกเจ้า โอ้โห บินไปแล้วพุ้น นี่แหละครับ ใหญ่ขนาดอลังการ สุดยอดครับ สวัสดีครับ